저는 지금부터 당신에게 최면을 걸 겁니다. 화면을 집중해서 바라보시길 바랍니다. 화면 중앙을 눈을 깜빡이지 않고 더 오래 집중할수록 순간의 결과가 좋을 겁니다. 그리고 영상이 끝나면 손바닥이나 벽을 바라보시길 바랍니다. 아마 천장과 모든 것이 움직일 것입니다. 이제 제 목소리를 듣고 이 지시를 따르셔야 합니다. 지금 바로 화면을 2번 탭해야 합니다. 최면을 작동하기 위해 계속해서 화면 중앙을 집중해서 보셔야 합니다. 그리고 당신은 순간의 환상 속에 만들어지는 신비함을 봐야 합니다. 자, 외서일까지 카운트를 하겠습니다. 5, 4, 3, 2, 1. 모든 것이 움직이는 게 보일 겁니다.